ช่างเอ้ย หาเหื่อหาแฮงช่าง สิเอาห่านต่ำออกนาแล้ว พอได้ไว้ใส่เครื่องปรุงข่อยพี่น้อง เอาออกไปให้ช่างตำอยู่หน้าบัดนี้ พอได้ใส่เครื่องปรุงในตู้พะนะพี่น้อง เพราะว่าช่างอยู่หน้าก็มีแล้ว ข้าวคั่วแป้งนัวซะเลย อันนั้นออกไปไว้ อันนี้เอาไว้ มันก็บ่ได้เฮ็ดหยังเนาะ ข่อยก็เลยเอาไปไว้อยู่หน้าดีกว่า ในตู้มัน พอได้เอาเครื่องเอาของออก เฮ้ย เจ้าเสียยังไง บ่สูบเนาะ เขาว่ามันสิตากฝุ่น มื้อแลงจึงสิได้เข้ามาเมี้ยน มื้อเช้านี่มันสวยไวเนาะ มากวาดขี้เหงื่อจูด เห็ดตำในตำนาน หาแล้ว เฮ็ดแล้วก็หาเหื่อหาแฮงย่อซอยอีกเด้นี่ สบายดีเด้อพี่น้องจ๋า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง เอาเปิดร้านตำมีฮอดปีอยู่ เอาเปิดมีฮอดปีหนึ่ง บ่ บ่ฮอดจ้ะ เปิดเดือน 12 วันที่ 31 เดือน 12 เดือน 3 บ่ ถือพาพี่น้อง เดือน 3 หรือเดือนหยังนี่แหละ ถือพา แต่ว่าละได้ค่าร้านคืนอยู่ เปิดบ่ดนนะเฮ้ย ร้านตำเฮ็ดเบิด 7,000 เด้ หงายท้องเลยวะ เจ้าก็ออกจับไว้เอ้ย นี่ใกล้ๆ อีกหนึ่ง มื้อนี้ลมเด้ คนสิมา เจ้าเบิ่งลมกับคนน่ะ ไผสิแฮงกว่ากัน เขาเจ้าปลูก บ่ายพุ้นแหละจักสิหามลง ค่ำๆ ละ ไปแว่อยู่นาเนี่ย หั่นตำ ออกนาแล้ว ไปตำอยู่นาพุ้นแหละพี่น้อง ไปตำให้คนกินอยู่นาพุ้นแหละ มาฮอดนาแล้วพี่น้อง บอยคนนั่น อ่านตำมาไว้นี่เนาะ นี่ เหมาะกันบ่พี่น้อง โมเดิร์นคือกันเลยเนาะ เอามาตั้งไว้เมี้ยนของเมี้ยนหยัง แล้วก็ตำบักหุ่งให้เด้ นี่พอดีค่ะ มาเบิ่งทางด้านช่างเฮ็ดเฮือนอยู่นาพี่น้อง เริ่มเป็นรูปเป็นร่าง เป็นโครงร่างแล้วเนาะ ช่างตอนนี้ก็กำลังใส่อิหยังเกาะ ใส่เอิ้นอิหยังพ่อเฒ่านี่ อันนี้แล้วเขาเอิ้นใส่หยัง ใส่ขี้งัว ขี้งัวขาว ส่วนหลังคาก็เพิ่นใส่ขาวเบิดแล้ว เบิดแล้วพี่น้อง เหลือแต่มุงหลังคาเนาะ ใส่ขี้งัวทั้งลุ่ม พุ้นเด้อพี่น้อง หัวหน้าก็ยืนเบิ่งลูกน้องอยู่พุ้นละ ทางเทิงก็สิเป็นพ่อเฒ่าซีพี่น้อง ตัดไม้ เดี๋ยวสิพาย่างไปเบิ่งทางหน้าพี่น้องว่าเป็นแนวใดเนาะ มาเบิ่งดูว่าช่างเฮาเฮ็ดงามบ่ ได้ตรงตามแบบบ่ คือในรูปบ่พี่น้อง อ้ ช่างเชิญเด้อ เสื้อน้ำเงินเด้อ เขตเมืองชุมพรนี่แม่นว่าที่หนึ่งอยู่แล้วแถวนี้น่ะ เรื่องงามบ่ แม่น ก็เดี๋ยวสิเล่นมุก เป็นไดพี่น้อง คือในรูปในแบบบ่ หลังคา คือเปรียบบ่ คันบ่คือเดี๋ยวสิให้ช่างม้างใหม่ ทรายนี่นะ เฮ็ดออกมา 80 พี่น้อง จากโตบ้านเนาะ ทรายฝนสาด ตะกี้ว่าสิเอา 90 มันยาวโพดเนาะ ก็เลยเอา 80 พอ คันเฮาเฮ็ดยาวออกมาแล้วก็ขี้ร้ายเนาะ เพราะว่าตัวบ้านนี่มันซื่อจึดขึ้นไปเพียงกันเลยเด้พี่น้อง บ่ได้มีเกยออกมาเด้ทางข้าง บ่ให้เฮ็ดแบบเพียงกันเลย ข้างนี้คือกันเนาะ เพียงกันเบิดเฮือนนะ แต่ว่าเฮือนในบ้านมันสิมีเกย แต่นี่บ่มีเกยออกมาเด้อพี่น้อง ตัวบ้านนี่เพียงกันเลยเนาะ บ่ได้แอ้มเนาะ ในแบบมันนะ มันสิมีห้องนอนห้องหนึ่งอยู่ในหลัง ทางลุ่มเฮือนนี่นะพี่น้อง มันสิมีห้องนอนห้องหนึ่งเนาะ แต่ว่าอนาคตสิเฮ็ดอยู่ และ FC หลายคนว่ามาแล้วขี้คร้านขึ้นไปนอน แม่นพี่น้อง บ่ว่าสิยังสิเฮ็ดอีกห้องหนึ่งอยู่ในลุ่มนี่เนาะ เฮ็ดห้องเดียวหนึ่งดอก กายนั่นก็ปะโล่งเลยเนาะ บ่อนเฮือนครัวก็บ่ได้เกาะออกจากตัวบ้านพี่น้อง บ่ว่าสิเฮ็ดแยกต่างหากอยู่พู้น เฮือนครัว เฮือนครัว บ่อนล้างถ้วยล้างชามยังสิเฮ็ดต่างหาก ห้องน้ำก็อยู่พู้นเนาะ บ่อนจอดรถก็สิเฮ็ดแยก บ่ได้เอาเข้าจอดในเฮือน เฮ็ดแยกใหม่เบิดเนาะ ให้มีแต่โตบ้านโดดๆ ว่าง่ายๆซะพี่น้อง ให้มีแต่โตบ้านแบบแนมมาแล้วก็เห็นแต่โตบ้าน บ่ให้มีเกาะนั่นเกาะนี่นะ มันขี้ร้าย เดี๋ยวถ่าเบิ่งพี่น้อง ตอนนี้กำลังเป็นรูปร่างเนาะ โครงร่าง บ้านสวนในฝันบ่าวออยเนาะ บ่าวออยมักหลังคาแบบนี้พี่น้อง มันสิออกแบบบ่ทันสมัยนะ หลังคาแบบนี้นะ มันสิบ่ทันสมัย แล้วก็บ่ล้าสมัยโพดเนาะ คันเฮ็ดโมเดิร์นน่ะ มันทันสมัย แล้วทันสมัยโพด แล้วก็ล้า แล้วใกล้สิล้าสมัยแล้วโมเดิร์นเนาะ ก็เลยเฮ็ดแบบนี้ มักแบบนี้ ว่าง่ายซะพี่น้อง แล้วก็มักทรงสูง ยกสูงแนวนี้ หลายคนว่าเฮ็ดทรงชั้นเดียวเนาะ แต่มันสิประหยัดกว่า แม่นพี่น้อง คันเฮาเฮ็ดเฮือนชั้นเดียวน่ะสิประหยัด สิถืก ราคาถืกกว่าเนาะ เฮ็ดง่ายกว่า แต่ว่าบ่าวออยมักทรงสูง เบิดหลายก็อย่ามัน มักฟีลนี้ เวลาอันเนาะ ขึ้นไปนอนปุ๊บเนาะ เฮาก็ได้บรรยากาศนั่งอยู่เทิงพู้นก็ได้เด้ นั่งหลิ้นนั่งหัวกันอยู่เทิงพู้นน่ะ แนมลงมามันก็สูงซี้นะ อยากได้ฟีลแบบว่าไขประตูออกมาแล้วแนมเบิ่งทางนั้นทางนี้นะพี่น้อง ฟีลคือเฮาไปเล่นคอนโดนะ นี่อยู่ตึกสูงหั้นนะ นอนแล้วเปิดหน้าต่างออกมาหั้นเด้ อันแหละ บ้านในฝัน เพราะว่าเฮือนชั้นเดียวในบ้านก็มีอยู่เด้ อันนี้คือบ้านสวนพี่น้องเนาะ บ้านสวนบ่าวออย ยามไฮ่ยามนาก็สิมานอนพี้แหละ มันใกล้นาเฮา เวลาเกี่ยวข้าวเกี่ยวน้ำหรือว่าดำไฮ่ดำนาก็มาพักผ่อนกินข้าวอยู่นี่ บ่ต้องเที่ยวเมือบ้านซี้นะ เนาะ สะดวกสบายเฮา เพราะนาเฮาอยู่พี้ งามบ่งามกันเด้อพี่น้อง ช่างเด้อ พ่อเฒ่าสีเด้อ โอ้ย ช่างสายตาบ่ยังดีพี่น้องเอ้ย บ่ได้กินบีสตาร์ อิหยังคือบีสตาร์บัดนี้ อ๋อ ยาบำรุงสายตา บ่ต้องห่วงฝีมือ งามบ่งามกับเจ้าเฮ็ด ถ้าเบิ่งพี่น้อง มันสิออกมาแบบใดเนาะ มาเบิ่งทางด้านเฮือนแม่เฒ่ามาลาพี่น้อง เฮือนหอเพิ่น เจ้าของจักไปไสแหละ สร้างก็สร้างข่อยนี่แหละพี่น้อง เจ้าของเพิ่นมาถามน้องชายข่อยว่าอิหยังแหละ ฮะ ว่าสิไปซื้อหยังเกาะ ซื้อหยังเกาะ หอ อย่าจัก คันบ่มีคนมาอยู่ก็แสดงว่าหอคอย บ่แม่นเฮือนหอ สร้างออกแบบด้วยช่างเท้าพี่น้อง ช่างเท้า บ้านหนองบัวทา มื้อนี้ช่างข่อยขอหยุดงานมื้อหนึ่ง เพิ่นว่าสิมาเคิงเฮือนให้แม่เฒ่ามาลา เพิ่นก็อยากเฮ็ดเพิ่นว่า เพิ่นได้มื้อขึ้นเฮือนแล้วพี่น้อง บอกให้เพิ่นไปหาแล้ว ตอนแรกเพิ่นว่าสิมาเคิงเฮือนแล้วบ่มีมื้อขึ้นนั่นเด้ บอยก็เลยบอกว่าบ่แม่นแนวเนาะ ก่อนที่เฮาสิขุดขุมอันเคิงเฮือนแบบให้เป็นตีนไว้ เฮาต้องมีฮู้มื้อดี แล้วก็ฮู้มื้อย่อเฮือนเนาะ เฮาจั่งสามารถเคิงไว้ได้เนาะ คันเฮาบ่ฮู้มื้อนี่ คันผู้เฒ่าผู้แก่เพิ่นบ่ให้เคิงไว้เนาะ มันบ่ดีเนาะ เพิ่นก็เลยไปหามื้อมามื้อนั่นแหละ ได้มื้อแล้วก็เลยพากันมาเคิงบัดนี้ หยุดงานของบอยมื้อหนึ่งเนาะ เพิ่นขอหยุดมื้อหนึ่ง เฮือนเพิ่นเสา 12 ต้นพี่น้อง เพิ่นเพิ่มความกว้างความยาวขึ้นเนาะ ความกว้างนี่ 11 เมตร บาดนี้แต่เก่านะ 8 ต้นเนาะ เพิ่นเพิ่มเป็น 11 ความยาวนี่ 6 เมตร ความยาวของตัวบ้าน 6 เมตร ความกว้าง 11 เมตรพี่น้อง มันสิเป็นเฮือนแบบคล้ายๆ น็อกดาวน์เนาะ มินิมอล มินิมอลหั่นแหละ เบิ่งความกว้าง ถือว่ากว้างเติบเด้ ความกว้าง กว้างแฮงพี่น้อง แต่ว่าเดิ่นนี่นะ ทางนี้ลาวเฮ็ดกว้างโพด บอยว่าลาวยังเฮ็ดอันนั้นโพดเนาะ สำหรับข่อยเด้ บ่เกี่ยวกับลาว อันนี้ลาวมักเนาะ แล้วแต่ลาว แต่สำหรับบอยว่าลาวเฮ็ดใกล้กับคลองลาวโพด เพราะว่าอนาคตลาวเว้าว่าลาวยังสิก่อไปเฮ็ดเฮือนคงเฮือนครัวหั้นนะ บอยว่าให้ยับมาพี้ ก็เลยว่า อ้าว แล้วแต่ลาวมักเนาะ ลาวเฮ็ดส่ำกันกับของบอยเลย เพราะของบอยน่ะบ่ได้เฮ็ดเฮือนครัวในหลังเด้ แต่ว่าเฮือนของลาวนี่สิเฮ็ดเฮือนครัวในหลัง อันนั้นลาวยังสิเกาะอีกเด้พี่น้อง ทางหลัง ของบอยนี่เฮือนครัวสิเฮ็ดแยกต่างหากอยู่พุ้นเลย ก็เลยว่าให้มันใกล้ตัวนั้นเด้ อันแม่นแท้ยับมาอีก เพราะว่าเดิ่นลาวมันยังกว้างเด้ ทางหน้า มันยับมาอีกหน่อยหนึ่งพี้ บ่อนเซิงเสานี่พอดี แม่น ก็เลยตามที่เห็นนะพี่น้อง แล้วแต่ลาวมักเนาะ แล้วแต่เพิ่น ปลูกเฮือนตามใจผู้อยู่ ปลูกอู่ตามใจผู้นอน สั่งซื้อมาเรียบร้อยแล้ว ลาวก็นั่นแหละพี่น้อง คันเฮาผู้อยู่ใกล้ลูกหลานเฮาก็เบิ่งนำลาวหั้นนะ บอยก็เบิ่งนำเพิ่นตลอดอยู่ เพราะเพิ่นก็บ่มีผู้ปรึกษาเด้เนาะ คือที่เห็นนั่นแหละ ลาวก็ตัวคนเดียวซะว่าพี่น้องเนาะ บ่มีลูกบ่มีผัว อยู่ใกล้กันก็สิได้เบิ่งกัน พึ่งพาอาศัยกันแบบนี้แหละ เฮาเพิ่งเพิ่น เพิ่นเพิ่งเฮาเนาะ เป็นเรื่องปกติของญาติพี่น้องครอบครัว อยู่ใกล้กันแบบนี้ดี ทางนี้นะกว้างแฮงพี่น้อง ทางหน้า เดี๋ยวถ้าเบิ่งมันสิออกมาแบบใดพี่น้อง เพิ่นสิยกโครงมุงหลังคาไว้เพิ่นนะ มันมีเงินแล้วลาวก็สิแอบมาเลยเนาะ เฮ็ดสั่งปุ ตอนนี้เฮือนหอกำลังจะเกิดแล้ว แต่ว่ายังบ่มีเจ้าบ่าว ได้แล้วเจ้าบ่าวนะ อ๋อ เลือกเอา ซ่างก็ได้วะ มีแต่ผู้บ่าว อันนี้คือเฮือนแม่เฒ่าอำลาพี่น้องเนาะ เฮือนที่เพิ่นสร้าง เป็นเฮือนเจ้าของเนาะ เฮือนส่วนตัว เฮือนมินิมอลน็อกดาวน์ เดี๋ยวถ้าเบิ่งเนาะว่าสิเป็นแนวใด ออกแบบ เพิ่นออกแบบเอง เพิ่มขนาดความกว้าง แล้วก็เพิ่มขนาดความยาวต่างจากแบบเนาะ เป็น 12 ต้น สิออกมาเป็นแนวใดเด้เนาะ ตื่นเต้นแทน มื้อนี้หักค่าแรงเด้อ คนละ 300 หยุดงานมื้อหนึ่งเด้ บ่เป็นหยัง บ่เป็นหยัง เสีย ยื่นเวลาเฮือนข่อยสิแล้วอีก เว้าหยอกลาวพี่น้อง ซ่างก็บ่แม่นซ่างอื่นดอก ซ่างบอยเอง เห็นเฮือนอยู่ในบ้านนั่นน่ะ อยู่นำกันมานี่พอดีมื้อนี่นะ ครบรอบเดือนหนึ่งพอดีเด้ ที่เพิ่นมาเฮ็ดงานให้บอยพี่น้อง มาเฮ็ดเฮือนให้เนาะ ครบเดือนหนึ่งมื้อนี้พอดี สิได้หาลูกหาเมียให้แล้วแหละ เออ มาโดนโพด เฮามีแต่ผู้สาวแล้วหาให้ แขกโบราณและเสียขยันนะ เฮ็ดงานเดือนหนึ่ง เดือน มาเฮ็ดงานเดือนหนึ่งน่ะบ่รวมลาใด ลาจักมื้อ บ่มีเบี้ยขยันเด้ คันเบี้ยขยันนี่คือเบิดเดือนนี่บ่ได้ลาจักมื้อนะ เขาเอิ้นเบี้ยขยันเด้ เฮ็ดงาน เดี๋ยวถ้าเบิ่งนะพี่น้อง ส่วนบ้านสวนบอยก็ใกล้แล้วแหละ ใกล้สิได้มุงหลังคาแล้วเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง เดี๋ยวรอติดตามตอนต่อไปเนาะ ว่าโครงการของแต่ละคนสิเป็นจั่งใดพี่น้องเนาะ ไปแล้วพี่น้อง สบายดี ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้แหน่เด้อเนาะพี่น้อง บ่ว่าทั้งเฮาแล้วก็แม่เฒ่าอำลา เฮ็ดพร้อมกันเลย เดิ่นสวนติดกัน